พี่น้อง ข่าวดังข่าวใหญ่ของชาวจังหวัดเลย 10 บ้านซ่าห้าบ้านลือ ดังโป่งโป่งโป่ง ผู้ใดกะเว้ากัน กะยังว่าเพจดังๆ ออกไปตีข่าวกันเกือบทุกเพจ ข่าวใหญ่ๆ บ่ว่าสิเป็นครอบครัวช่อง 3 บ่ว่าสิเป็นเวิร์กพอยต์ ไม่ว่าจะเป็นไอทีวี ทีบีเอส หลายช่องด้วยกัน เพจของคุณอนุวัฒน์จัดให้ก็มาพูดถึงข่าวอุปกรณ์ทางการแพทย์ เครื่องมือทางการแพทย์ของโรงพยาบาลเลย ถูกขโมยไป บ่แม่นเคียงหนึ่งเคียงเดียวเด้พี่น้อง 35 เครื่อง 35 เครื่อง มีมูลค่า 7 ล้านกว่าบาท ป๊าด โพดโผบักโมบักแตง มันเอาไปได้ยังไดกะดอกกะเดีย ต้องว่า 35 ชิ้น ส่วนใหญ่เป็นเครื่องช่วยหายใจ ไม่ใช่เครื่องเล็กๆ นะ เครื่องบักใหญ่พี่น้อง มันเอาไป 35 ชิ้น พี่น้อง ที่สำคัญ คนที่มันเป็นขโมย มันเป็นเจ้าหน้าที่ที่ทำงานอยู่ในโรงพยาบาลเลยนั่นเอง มันฮู้จักป่องไปป่องมา มันฮู้ว่าสิเอาออกเอาเข้าจั่งใด มาซัวสามนำมาคอนตาย แต่ว่าเฮ้ย เป็นลูกจ้างพี่น้องเอ๋ย มันสิดัง ก็เนื่องจากว่าเขาเจ้าซุมหาปลาอยู่แม่น้ำเลยนะ เพิ่นก็ไปหาปลาไปงม แล้วบัดนี้ได้อุปกรณ์ได้เป็นเคียงคือจั่งเคียงมือทางการแพทย์นะ อยู่หม่องสะพานบ้านใหม่เนี่ย ต่อบ้านฟักเลยนะ เพิ่นไปงมขึ้น หาปลางมขึ้น อ้าว มันคือจั่งของคุณแพทย์คุณหมอแท้ว่าซั่นนะ งมไม่ใช่ได้เจออันเดียว เจอห้าเครื่องที่สะพานบ้านใหม่ห้าเครื่องพี่น้องเอ๋ย นอกจากนั้นพอแต่บ้านใหม่เจอปุ๊บ ไปเจออยู่สะพานแม่น้ำห้วยตรงถนนมะลิวัลย์ หม่องน้ำห้วย หม่องบ้านโนนกุดจับ บ้านขอนแก่นนะ อีก 10 เครื่องพี่น้อง เป็นขาตั้งเครื่องช่วยหายใจพี่น้องเอ๋ย นอกจากนั้นไปเจออยู่ลำห้วยบ้านแหลงควายอีกสองเครื่อง เจอทั้งหมด 17 เครื่อง ในจำนวนทั้งสิ้นที่หายไป 35 เครื่อง ป๊าด โพดโผบักโมบักแตงบักอื้อบักโตน มันมาเอาคักเอาแน่แท้อีพ่ออีแม่ข้อยเอ๋ย เพิ่นว่าเคียงนี้หายไปตั้งแต่ มันหายทยอยหายไปแต่ปี 68 พะนะว่านั่นนะ ที่รู้ๆ กันมานี่ตอนมกรา 69 เพิ่นก็มีการไปส่องดูกล้องวงจรปิด ไล่กล้องวงจรปิด จนมาฮู้คักฮู้แน่แล้วละ ฮู้ว่าบักอันเนี้ยมันเป็นผู้เอาไป ก็เลยให้นิติกรไปทำการแจ้งความในวันที่ 4 มีนา พอแต่แจ้งความปุ๊บ มันก็สิฮู้เมียคิงนะ พอได้แจ้งความ บ่แม่นแจ้งจับแม่นบ่ล่ะ พอแต่มีหมายเรียกปุ๊บ มันก็สิฮู้เมียว่า โอ้ กูถูกจับได้แล้ว กูถูกจับได้แล้ว มันก็สิเอาขาตั้งไปโยนถิ่มลำห้วยตุ่มตามตุ่มตาม โอ้ย ไปถิ่มอยู่สะพานบ้านใหม่ห้าเคียง อยู่น้ำห้วย 10 เคียง อยู่บ้านแหลงควายอีกสองเคียง โอ้ ชาวประมงนี่ก็เก่งจังเว้ย งมเสย พบทั้งหมด 17 เครื่อง ส่วนใหญ่เป็นขาตั้งพี่น้องเอ๋ย พอแต่มันฮู้ว่าเขานี่ปั๊บ มันสิพยายามหนีเด้พี่น้อง แต่ก็หนีไม่พ้น เขาเจ้าไปจับเอาตามตัวได้ว่าผู้ก่อเหตุ ไปจับตัวผู้ก่อเหตุได้ ที่บ้านพักในเขตพื้นที่ตำบลห้วยส้ม อำเภอภูกระดึง จังหวัดเลย ชื่อว่านายชินวัตร อายุ 31 ปี เป็นลูกจ้างทำงานอยู่ที่โรงพยาบาลเลย พี่น้องเอ๋ย 31 ปีหนึ่ง มันมาลักคักลักแน่แท้ และอุปกรณ์การแพทย์เป็นเครื่องมือที่แพงมากๆ นะพี่น้อง เขาตีมูลค่า 35 เครื่องที่หายไปนี้ประมาณ 7 ล้านกว่าบาท บัดนี้ทางผู้กำกับ สภ.เหมืองกับผู้อำนวยการโรงพยาบาลเลยก็ไปทำการสอบสวน มันบอกว่ามันเอาลักไปขายมา ขายให้เอกชนแห่งหนึ่งอยู่ในเขตจังหวัดขอนแก่น ว่าซั่นว่านั่นนะ แล้วตอนนี้มีคนที่ซื้อไปติดต่อเอาเครื่องมาคืนแล้วสี่เครื่องพี่น้องเอ๋ย ซุมเจ้าอย่าคิดว่าสิไปซื้อของโจรแล้วมันจะปลอดภัย ไปซื้อของถูกแล้วมันจะปลอดภัยนะ เพราะวงการแพทย์มันแคบใช่ไหมล่ะนะ เขาไปเห็นอยู่นั่นเห็นนี่ มันไปออกข่าวดังที่นี่ รู้ว่าคุณขโมยมา โอ้ย เสียหายถึงหน่วยงานของคุณ อย่าไปหาซื้อของโจรไปเด็ดขาดเลย ถ้าแม่นโรงพยาบาลนี้รับซื้อของโจรจากโรงพยาบาลนึง อีกโรงพยาบาลหนึ่ง สักวันถ้าโรงพยาบาลคุณถูกขโมย เขาก็จะไปขายอีกโรงพยาบาลหนึ่งเหมือนกัน ฉะนั้นอย่าไปหาซื้อของกัน ซุมทำงานในเครือข่ายการแพทย์นี่ อย่าไปรับซื้อของโจร ไม่ฉะนั้นมันจะวนลูปอยู่อย่างนี้แหละ ลักเอาจากโรงพยาบาลนี้ไปขายโรงพยาบาลนั้น ลักจากโรงพยาบาลนั้นไปขายโรงพยาบาลนี้ ในเมื่อมีคนรับซื้อ มันก็ต้องมีขโมย ฉะนั้นอย่าไปรับซื้อ อย่าไปหารับซื้อเด้อ เอกชนทั้งหลายแล ตอนนี้มีคนติดต่อเอามาคืนแล้วสี่เครื่องพี่น้องเอ๋ย ส่วนการดำเนินคดีอันนี้ก็จะว่ากันไปตามกฎหมายเนาะ ไม่รู้ว่าเพิ่นจะว่ากันยังไงพี่น้องเอ๋ย โอ้ย แต่เสียหายหลายล้าน จาก 7 กว่าล้านพี่น้องเอ๋ย โอ้ เสียต้อง 34 เครื่องเนาะ โอ้ 35 เครื่อง เขาเจ้าบอกว่าเป็นเครื่องช่วยหายใจยี่ห้อเดเกอร์แปดเครื่อง เค รื่องช่วยหายใจยี่ห้อฮามิลตัน 12 เครื่อง เครื่องให้ออกซิเจนอัตราไหลสูงยี่ห้อเดเกอร์อีกหนึ่งเครื่อง แล้วก็อินฟูชั่นพูม่า คือเครื่องหยดน้ำเกลือนะ อีกสามเครื่อง ที่ไล่มานี่ 24 เครื่อง แล้วอีก 11 เครื่องนี่เป็นอีหยังเขาเจ้าบ่ได้ระบุ เพราะมันทั้งเบิดเขาเจ้าระบุว่า 35 เครื่องแน่ โอ้ย เสียดายเก่ง เสียดายเก่ง พี่น้องเอ๋ย มันเป็นเนี่ย มันเป็นลักษณะซะเนี่ย เครื่องช่วยหายใจลักษณะซะเนี่ย บัดนี้มันเอาไปถิ่มเนี่ย เอาแต่ขานี่ไปถิ่ม คือสิแม่นเขาสิซื้อเอาแต่โตเนาะ บ่เอาขา เขาเจ้าสิรับซื้อเอาแต่โตก็บ่จัก พี่น้องเอ๋ย บัดนี้ขาเขาเจ้าไปถิ่มลงแม่น้ำเลย แต่บางชิ้นส่วนที่งมพบนะ ไม่ใช่มีแต่ขานะ นี่ มีชิ้นส่วนของเครื่องช่วยหายใจติดไปด้วย แสดงว่าปล่อยบ่หันได้เทื่อ ขายบ่หันออกเทื่อ ถืกจับก่อน ก็เลยฟ้าวไปโตนถิ่มลงน้ำ ไปโยนถิ่มลงน้ำนี่นะ โอ้ย มันบ่แม่นเครื่องถืกๆ อีพ่ออีแม่ข้อยเอ๋ย บางเครื่องเป็นหลักล้านเด้ เครื่องอุปกรณ์การแพทย์นะ แฮงเก่งพี่น้องเอ๋ย บัดนี้ก็หั้นนะ จับได้แล้ว รอเบิ่งเหตุการณ์ตอนต่อไปสิเป็นจั่งใดพี่น้อง เป็นหูเป็นตาซ่อยกันแล้วเด้อพี่น้องป้องปาย ขอบคุณสาวประมงหลายๆ จับขโมย จับหลักฐานได้ สาวประมงนะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ